హలో ఫ్రెండ్స్, హిమోగ్లోబిన్ పెరగాలన్నా, కాల్షియం పెరగాలన్నా, హెయిర్ గ్రోత్ పెరగాలన్నా, వెయిట్ లాస్ అవ్వాలన్నా ఈ లడ్డు నేను చెప్పిన అన్నిటికి రామబాణం లాంటిదండి. టేస్ట్ అయితే సూపర్గా ఉంటుంది. రెసిపీని స్టార్ట్ చేసేద్దాము. ముందుగా అవిసె గింజలను సన్నమంటపై ఫ్రై చేసుకోవాలి. వీడియోలో చూపించే విధంగా చిట్పట్లాడేలాగా ఫ్రై చేసుకోవాలి. వేరొక ప్లేట్లో వేసుకోవాలి. అదే ప్యాన్లో గుమ్మడి గింజలు వేసుకొని ఫ్రై చేసుకోవాలి సన్నమంటపై. ఫ్రై అయిన తర్వాత వేరొక ప్లేట్లో వేసుకోవాలి. అదే ప్యాన్లో పుచ్చగింజల పప్పు కూడా వేసుకొని సన్నమంటపై ఫ్రై చేసుకోవాలి. ఇవి కూడా ఫ్రై అయిన తర్వాత వేరొక ప్లేట్లో వేసుకోవాలి. అదే ప్యాన్లో నువ్వులు కూడా వేసుకుని సన్నమంటపై ఫ్రై చేసుకోవాలి. ఫ్రై అయిన తర్వాత వేరొక ప్లేట్లో వేసుకోవాలి. అన్నీ ఇలా కలుపుకుని వీడియోలో చూపించే విధంగా చల్లారిన తర్వాత సీడ్స్ని ఒక బౌల్లో కొంచెం తీసుకొని పక్కన పెట్టుకోండి. మిక్సీ గిన్నెలో వేసుకుని మెత్తగా పౌడర్ లాగా చేసుకోవాలి. 2 స్పూన్లు ఇలాచీ పౌడర్ వేసుకొని 2 స్పూన్ల నెయ్యి వేసుకొని ముందుగా తీసుకున్న సీడ్స్ అన్నీ వేసుకోవాలి. పక్కన పెట్టుకోవాలి. సీడ్స్ అన్నీ 1 కేజీ కాబట్టి ఖర్జూరము 1.5 కేజీ తీసుకున్నాను. గింజలు లేకుండా తీసేసి చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని మిక్సీ జార్ తీసుకుని ఖర్జూరం అంతా మెత్తగా పేస్ట్ లాగా పట్టుకోవాలి. మిక్సీలో సీడ్స్ పౌడర్లో ఈ ఖర్జూరం పేస్ట్ కూడా వేసుకొని అంతా మిక్స్ అయ్యేలాగా కలుపుకోవాలి. అంతా మిక్స్ అయ్యేలాగా ఒకసారి కలుపుకోవాలి. పొయ్యి మీద లో ఫ్లేమ్ పెట్టి 5 నిమిషాలు ఉంచితే ఇలా అవుతుంది. లడ్డూ చుట్టుకోవడం చాలా ఈజీగా అవుతుంది. చల్లారిన తర్వాత లడ్డూలాగా చుట్టుకోవాలి. అంతేనండి, ఎంతో టేస్టీగా అండ్ ఈజీగా లడ్డు. మీకు నచ్చినట్టయితే లైక్ అండ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.